강아지 귀여운 거 따지면 끝도 없으니까 웃긴 강아지로 해보겠습니다. 유하. 오늘 컨텐츠 다 뽑아. 자, 웃긴 강아지 월드컵 32강 64강이라 써놓고서 32강밖에 안 되는 거 뭐야? 실화냐? 주인 없을 때 아싸라비아 콜롬비아. 이거는 그거긴 해. 이거는 그냥 여기 그 뭐 간식 같은 거 올려두면 바로 하는 거고, 네가 뭔데 내 맘을 흔드는 건데 님 안녕하세요. 주인 없을 때는 이거는 그 주인이 티셔츠 그거 알죠? 그냥 셔츠 그 티 맨투맨이나 이런 거 얘한테 씌워놓으면 지가 이렇게 나가려고 이러다가 그냥 이런데 나와요. 만들기 너무 쉬워 물개는. 주인 없을 때가 아니라 주인 있을 때죠 사실. 주인 없을 때는 쳐다도 안 볼 겁니다. 이거 제일 하기 쉬울 때 목욕했을 때, 이때 셔츠 하면 더 잘하죠. 주인 없을 때 일단. 근데 다음은 또 표정 봐. 에이 하찮아. 아무것도 하기 싫은데 더 격하게 해준다. 아무것도 하기 싫다. 이건 사람 눈 아니에요 솔직히? 강아지 눈이 이럴 수가 있나? 이거는 이거는 사람 눈 같은데. 합성이죠. 사람 눈이야 이거는. 강아지 눈 아니래요. 다음은 너야가 너무 당당하고 하찮죠? 너무 당당하고 하찮아서 다음은 너야. 유재석 닮은 거. 개깜. 어, 어, 저는 논란되긴 논란 안 되죠 사실. 뭐 닮은 꼴이 뭐 어때서? 윤재석 닮은 꼴. 이것도 귀엽긴 한데 일단 올려. 일단 합격. 너 합격. 오 존잘. 증명사진 대 헬창 근육견. 이런 건 좀 무서워 사실. 이거 좀 되게 하찮은 치와와 같긴 한데 이건 좀 무서워요. 전 잘생긴 강아지 좋아합니다. 개조심 미래의 개조심. 지금은 아님. 귀여워. 썩소. 이런 거는 그냥 얘 그거죠. 산책 나와서 신날 때 이런 표정이죠. 산책 나와서 신났을 때 이런 표정 은근 짓습니다. 미래의 개조심이 저는 너무 귀엽네요. 이 목줄 해도 의미 없는 애기들. 일단 얘네 개관심. 왜 웃긴 게 더 많지? 얘네 왜 이렇게 웃긴 게 더 많지? 고양이보다. 그러니까 그게 과소평가돼 있다니까. 지금 집사들이 너무 열리라는 거야. 고양이 집사들이. 강아지가 훨씬 웃겨요. 강아지들이. 인나라우서 앞니 나간 거 봐. 유치 나간 거 봐. 뭐 성견 아니겠죠 이만하면? 이빨 나가지고. 하지만 개관심. 개관심 너무 귀엽다. 파마 망한 강아지 같아. 저는 개관심 할게요. 잠이 최고네. 개웃기네. 그들의 삶의 비결 강제에게 하쳐마라. 이거는 제목학원이구나. 근데 잠이 최고. 잠이 최고가. 여기 좋은 게 많네. 합성. 진짜 엄마 아빠 반반 닮은 댕댕이.
그 개강극장. 아, 동물농장 보는데 인간극장 같은 거라고 이렇게 쳐다보는 거. 근데 제가 키운 강아지들은 다 TV를 못 봤어요. 사실 관심도 없더라고. TV도 안 보고. 그래서 이거는 좀 공감이 안 돼. 저 일단 원뿔원 사랑의 결과. 오케이. 붐. 소리 생각나는 바. 나는 얘네들 이 맹한 표정이 너무 좋아. 이 맹한 표정이. 그냥 주인 따라온 거잖아. 주인 따라와가지고 앉아 있는 거잖아. 아, 얘는 그냥. 아, 왜 이렇게 웃기냐. 개이쁨이랑 최초로매. 최초로매. 와, 만화 순정 만화 눈이죠. 순정 만화. 순정 만화 눈이고 술이 생각나는 밤. 아, 술 생각나는 밤. 아, 예쁘다. 예쁜데. 예쁘긴 한데. 아, 근데 이건 좀 인위적이긴 해. 예쁘긴 한데. 너무 이거는 연출을 잘했어. 이건 너무 연출을 잘해줬고 난 이 맹한 표정이 너무 좋아. 얘 영문도 영문도 모르고 앉아있는 이 자세와 표정이 너무 좋아. 영문을 영문을 몰라. 아, 배 아파. 아, 밥 달라. 아, 배 아파. 밥 줘. 아, 배 아파. 오늘 밥은 자꾸 화나게 하지 마. 아, 이거는 그냥 칠한 거고. 저는 배 아파. 밥 줘. 표정. 진심이야. 진짜 진심이야, 이 정도면. 아, 배 아파. 아, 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 어, 배 아파. 또 시작이네. 이건 뭐야? 언제 가냐? 아, 이거는 둘 다 좀 너무 그냥 그래요. 폭풍달 내 산책 막을 순 없다. 청소하게. 아, 이건 약간 연출샷이고 똥 치우는 거. 아, 이거 일단은 폭풍 따위. 밥도 너무 웃기네. 스마일. 이거랑 뭘 봐? 개 처음 봐. 아, 이거는 이거 그냥 물린 거고. 일단 귀여운 건 스마일. 활짝이랑 뭐예요? 나줘요. 이거 뭐지? 진짠가? 이거 뭐지? 얘 왜 이러지? 활짝은 은근히 많이 볼 수 있어요. 실제 키우면 진짜 신나게 놀거나 그 산책 지 멋대로 해주면은 지 멋대로 갈 때 다 가고 뭐 시원하게 한번 달리고 오면 이렇게 웃으면서 오거든요. 그래서 이거는 귀여운데 그거고, 얘는 뭐지? 얘는 일단 뭔가 싫은 표정이거든요. 완전 지금 싫어. 지금 억지로 등 떠밀려서 여기가 온 거야 일단은. 뭔 줄 알고 싫대. 돌인데. 일단 되게 귀엽죠. 개변태 딱 개미용. 누가 저렇게 잘랐어? 아, 누가 누가 이렇게 잘랐어? 어? 얘를 누가 이렇게 잘랐어? 어, 이거 실화인가? 진짜 이렇게 잘라놓은 건가? 세상에. 아버지의 셀프 미용이구나.
아버지 샘 미쳤다. 아, 폼 미쳤다 이 아저씨. 일단 개변태도 아 이거는 대진이 너무 안 좋아요. 대진이 안 좋아. 일단 미용 분노편 가겠습니다. 아 샘분명 주인의 배심. 이거 뭐야? 아 이거 귀가 뒤로 젖힌 거죠? 이거 그거고 새안경. 이거 새안경이 더 귀엽다. 안녕하세요. 레전드 많았다. 원뿔원데 언제 가냐? 이거는 장시간 드라이브 하면 볼 수 있는 표정. 원뿔원 지금 근데 뚱하게 앉아 있어. 엉덩이. 엄마가 누굴까? 엄마가 흰개 같죠? 왠지 모개 쪽을 더 많이 따르니까. 아빠는 머리, 몸은 엄마. 약간 그런 느낌. 언제 가냐? 근데 언제 가냐는 유쾌하진 않아. 얘 힘들어하는 거라서 웃으면 안 돼. 우리가 웃어주면 안 돼. 그래서 원뿔원. 폭풍 따위로 내 산책 막을 수 없다네. 술이 생각나는 밤. 이 맹한 표정. 세상 이름 표정, 나라 이름 표정. 이런 표정 언제 나오냐면 얘도 그거 안 거지. 주인이 이 새끼 집에 빨리는 안 가겠다 이 표정이거든요. 씨발 나 포기하고. 얘는 그냥 산책 나왔는데 많이 그냥 바람이 부는 거 정도인데 얘는 이제 여러 번 끌려 나와 본 거야. 맨 처음에 산책 나온다고 신나가지고 따라 나왔다가 가는 게 애매해. 이렇게 가다가 끌려가. 근데 갔는데 그 앉던 그 자리 그 앉던 그 자리 앉히니까 이제 심으로 이 새끼 친구 만나고 늦게 들어가겠구나 그 표정이거든요. 이게 너무 웃겨. 이게 너무 귀엽다. 뭐예요? 놔줘요 이거랑. 미래의 개조심. 미리미리 개조심. 지금은 아닌 거. 이거는 근데 이거 애기 갱얼지는 너무 치트키야. 근데 이거는 지금 상황 설명보다 약간 좀 착붙은 아니야. 난 이게 너무 개조심. 미리 써놓으신 이 유비무환이 너무 좋다. 증명사진 대 잠이 최고. 근데 얘가 얘거든요 사실. 얘가 얘야. 얘 잘생긴 척 포토샵 해줘서 그렇지 실제 집에서 자는 거. 여러분들 소개팅 이종길 소개팅 자리 집에서 잘 때 엄마가 보는 이종길 소개팅 자리 이종길 약간 그런 느낌이죠. 입 벌리고 자는 거 봐. 근데 사실상 얘 이런 모습에 익숙해지면 안 돼. 이거는 이게 사랑스러워야 돼. 종길님도 이거 아셔야 돼. 이게 사랑스러워하는 여자랑 결혼하셔야 돼요. 어차피 이 모습을 제일 많이 봐 평생. 제일 많이 콧구멍 쥐고 흔들어서 깨우고 싶어는 연진이세요? 연진아 이거 너무 잘. 개간심 대 주인 없을 때. 귀여워. 이거 귀엽긴 한데 얘는 그냥 보기만 해도 웃겨. 얘는 귀여워. 근데 얘는 그냥 개웃겨. 여기 예민해진 것도 너무 웃겨. 예민해졌어. 지금 정전기 오고 얘도 느끼거든요. 강아지도 정전기 같은 거 따닥따닥 하면은 기분 개 예민해지거든요. 지금 극도로 예민해. 극도로 예민해졌어 지금. 입 앙 다문 거 봐. 웃음기 없는 표정.
입 막 다물고 웃음 꼈고 다리 꿋꿋이 세웠어. 처리해줄 때까지 안 움직이겠다고. 개간식. 아 이거 너무 볼 때마다 터지네. 아빠가 이렇게 깎아 놓은 다음에 이렇게 된 거 아니야? 이렇게 이렇게 깎아놓고 이렇게 깎아놓고 엄마한테 등짝 스매시 맞고 이렇게 깎아놓는 거야. 그치? 그죠? 여기 거란 아버지가 쿨하게 거란으로 깎아놓고 엄마가 그래서 막 등싸대기 딱 때리니까 빨리 마무리 져 이래가지고 다 밀어놨어. 그랬더니 김재석 아 근데 이거는 그냥 좀 그 재능충이고 이게 실화라는 게 실화라는 게 아니 그쵸 닮은 꼴은 더 많을 수 있어. 근데 이거는 정말 대단한 추억이야. 어디 가서 돈 주고도 못 사는 추억이야 이거는. 다음은 너야. 다음은 너한테 밥 줘. 밥 줘. 밥 달라고. 목청 상상되죠? 목청 두꺼운 거? 밥 줘. 밥 달라고. 밥 달라고. 거의 우와 우와 우와. 아까 이렇게 계속 짖는. 개 시끄러울 텐데. 근데 얘가 밥 줘 밥 달라고. 일단 제목 탓 제목발 있나 검증해야죠. 얘가 밥 줘 밥 달라고 해도 웃겨. 근데 얘는 다음은 너야 하면 좀 무서워. 밥 다음은 너야라고 하면 얘는 무서워. 그렇기 때문에 얘가 밥 줘 밥 달라고 하는 게 더 귀엽기 때문에 다음은 너야. 스마일 대 세안경. 이게 사람들이 그 가지고 있는 댕청 댕댕이 약간 요런 모습이죠. 댕청하다 댕댕이. 이게 그 교과서 같은 모습들. 근데 얘는 의도한 거 아니고 얘는 그냥 한번 웃어주는 거. 근데 이건 그냥 카메라 렌즈빨도 있어요 사실. 렌즈 없으면 이게 약간 캠빨 같은 거라서 색안경이 더 위트 있었다. 잠이 최고 대 원뿔원. 이거는 이종길이죠. 개관심 대 색안경. 이거는 위트 있긴 한데 얘만큼은 아니야. 개관심. 다음은 너야 돼 미래. 다음은 너야. 이거 그거다. 초등학교 1학년 초등학교 2학년 1학년 2학년 약간 그런 느낌이죠. 아니면 초등학교 4학년 5학년 6학년 느낌. 5, 6학년 초등학교 5, 6학년 초등학교 1학년 신입생. 얘 텃세 버리려고 일어섰어. 얘 근데 어떻게 이렇게 된 거지? 이렇게 걸어다니면 너무 귀엽겠다 근데. 얘 근데 사실 자세가 한몫하긴 하지만 이 표정 자체가 이미 압권이에요 사실. 표정이 좀 압권이야. 얘는 그냥 진짜 초등학교 입학생의 귀여움 느낌인 거고, 얘도 이런 시절이 있었다라고 생각해 볼 때 얘가 더 포텐이 잘 터졌다. 얘가 포텐이 더 잘 터졌다. 건너편네. 나 얘 왜 이렇게 정이 가냐. 얘는 근데 얘는 사실
해탈했다기보다는 얘는 그 거울을 못 봐서 그럴 수도 있어. 거울을 아직 못 봤어. 거울 거울 봤으면 이러고 있진 않을 거야. 그거 아시죠? 강아지들도 미용하고 나면 약간 삐지거나 서운해하거나 약간 되게 예민해지는 그게 있거든요. 원래 있던 털이 사라지는 거니까 수치심 느껴가지고. 근데 얘가 지금 그 느낌상으로는 별로 안 잘랐잖아. 많이 자를 것 같은데 여기만 잘랐. 그래서 당당해. 자기가 자기가 느낄 때 자기가 느낄 때 아직 그렇게 수치심이 안 느껴지는 거야. 그러니까 지금 자기의 처지를 몰라. 아직 자기가 어떤 상태인지 모르는 느낌이야. 얘는 조금 시무룩하죠, 오히려. 얘는 시무룩한데 얘는 약간의 당당함이 있어. 아직 표정에 그렇게 시무룩하지 않아. 그게 당당하긴 한데 난 걔가 하루 이틀 앉아있던 게 아니다 보니까 하루 이틀 앉아있던 폼이 아니에요. 예사롭지 않아. 술잔도 하나 줬어. 주인이 미안해서 술잔도 줬어. 지금 술이 생각나는 봐. 다음은 넣어야 돼. 잠이 최고. 다다다님 안녕하세요. 다음은 넣어야 돼. 잠이 최고인데 이거는 이게 더 귀엽다. 근데 이게 너무 이건 귀여운 건데 얘는 정이 가지 않아요? 이건 여러분들 미래의 남편의 모습이라고 상상해보면 여기 이거는 아들이고 이게 딸이나 아들 딸이겠다. 얘는 약간 딸 느낌이야. 지가 뭐 되는 줄 아는 딸내미고 이건 아빠. 엄마한테 씩씩대면서 왔어. 뭐가 마음에 안 들어서. 그리고 아빠는 처자고 있어. 남편은. 그런 느낌이면 여보 하면서 쳐다봤는데 이러고 있어. 근데 이가 이 치열도 한몫해. 치열도 한몫해. 근데 얘가 진짜 귀엽긴 한데 사실 이 자세가 화질이랑 그렇고 리얼한지는 잘 모르겠어. 그 때문에 일단 고화질 리얼리티. 개관심 대 술이 생각나는 밤. 강자다 강자. 술잔까지 내줄 정도로 많이 따라와 본 친구. 얘는 이유는 모르지만 정전기가 많이 올라와서 예민해진 친구. 개관심대. 근데 제 친구는 초대형견 키웠는데 술자리에 저렇게 데리고 얼굴 올려놓음. 의자 필요 없어. 실험망친 박사. 근데 저는 이 표정 보려고 제가 만약 키운다? 이 표정 보려고 더 데려올 것 같아. 솔직히 말하면 얘는 그냥 해프닝이야. 다시 또 이 정전기 이렇게 내려고 하면 잘 안 나. 근데 얘 이 표정 보고 싶으면 맨날 데려오면 돼 사실. 그래서 술이 생각나는 법. 잠이 최고대 술이 생각나는 법. 이거는 그러면 이렇게 하면 된다. 와이프 전화 받은 친구 대 주말에 와이프 친정 간 친구. 와이프 술자리 나는데 와이프 전화 받고 이게 사는 건가 하는 거대 와이프 친정 가가지고 지금 퍼지게 자는. 둘 다 내추럴이긴 한데 이거는 압권이긴 해.
압권이긴 한데 얘 그 눈의 깊이, 이 눈동자에 깊이 있는 그 사연 있는 표정, 이 한이 서린 표정. 아, 술 먹고 다음날, 술 먹고 다음날도 되겠다. 어이구 화상아. 라면도 먹었어. 얼굴 다 부어가지고. 어이구 화상아 하는 느낌이고, 이거는 따라온 친구. 진짜 귀엽긴 한데 둘 다 귀엽긴 한데 전 그래도 이 친구가 전 더 사연 있어. 봐도 봐도 웃길 것 같아 얘는. 우승. 술이 생각나는 밤 우승. 랭킹을 보겠습니다. 유재석 닮은 꼴이 1등. 개미형. 개미형 그래. 개미형 엄청 웃기다니까 이거. 셀프미용. 아, 이런 것도 있었네. 아, 이거는 옛날에 스텔라님, 다다다러님 중학생 때 이거, 초등학생인가 중학생 때 이거 유행하지 않았어요? 이 머리? 오늘도 조지고 왔다. 어머. 교수님 컷. 헐. 주인님. 헐. 머리채 잡아당겼어. 부드러운 주인님. 이런 거 왜 안 나왔지? 강아지들이 이렇게 쓸 때가 있구나. 각도빨인가? 한 입 먹은 게 분명 자다 눌린 거. 개매너. 개이품. 개이품도 이거 웃긴데. 개미나. 명대사. 아, 협상 실패. 아, 아. 어, 아까 그 잠자던 강아지 와이프. 잠자던 강아지 와이프죠 이거. 장난친 개체우. 장난. 진짜 근데 강아지들 진짜 사람 같을 때 있어요. 진짜 사람 같을 때 있어. 개피군. 판교의 등불님 또 등장. 홀짝. 푸들 진짜 심해요 사람 같은 거. 개발하기. 귀엽다. 개행복. 개간식. 술이 생각나는 법. 왜 이렇게 낮아? 57등 뭐야? 이거 개웃긴데? 이 표정을 못 읽네 사람들이. 내가 볼 때 이거 강아지 키우는 사람들이 아닐 수도 있어. 이 표정 읽으면 미친 건데. 아니 이 표정 읽었으면 진짜 미친 건데 이거. 난 대중성 있다 하면 안 되겠다. 밥 줘, 밥 달라고도 이렇게 낮아. 얘 진짜 진심인 건데 얘. 얘 진짜 진심인데 이 표정. 진짜 뭔가 절실하고 한 거거든요 이 정도면. 이거 나는 솔직히 그 강영욱님이 이거 해봤으면 좋겠어. 강형욱님이. 그럼 저희랑 비슷할 수도 있어요. 진짜로.
진짜 한번. 아 이거 진짜 개웃긴데. 저 아련한 거 미쳤는데. 강영욱님 저거 보면 기절하실걸요? 아 이런 건 아 이런 건 솔직히 이거는 그냥, 이건 그냥 생김새고, 이것도 그냥 해프닝이고. 아 진짜 웃긴 애는 쟨데, 얘가 제일 웃긴 애인데 사실은. 얘는 인생이 희극이잖아 지금. 가까이서 보면 비극, 멀리서 보면 희극. 지는 비극인데 우리는 희극인 거잖아. 아 이 작품성을 몰라주네. 진짜 답답하다. 아 그니까 얘는 주인 믿고 나온 거야. 그리고 주인한테 속았든, 어쨌든 속아주는 척 나왔든 나와서 속았든 어쨌든가 나온 거야 얘는. 아 이걸 몰라주네. 갑갑하다.